อันผู้ใด เขาไปค้นพบฮูนี่เนี่ย ได้จักปีแล้ว ไทบ้านบ่ โดย แม่น ยังบ่ฮอดปีอะนะ ฮะ ยังบ่ฮอดปี ตุนตายยอมรับว่าเคยเข้าไปในถ้ำตัวนี้หลายครั้งหลายคราวแล้ว แต่ถามว่าเป็นระยะเวลาหลายปานใดที่ชาวบ้านแห่งนี้พากันเข้าไปขุดค้นคำอยู่ทางด้านใน ตุนตายบอกว่าบ่เกินปี เพราะว่าชาวบ้านของเขาหาก็จะฮู้ แต่บ่หมายความว่าถ้ำแห่งนี้บ่มีคนเข้าไปเอา มันมีคนม้งอยู่ที่บ้านอื่น อยู่ท้องถิ่นอื่น เข้าไปเอาก่อนแล้วหลายปี แต่ชาวบ้านพันไซและชาวบ้านผะใหญ่ หาก็จะมาฮู้ราวๆ ปีหนึ่งเศษๆ สบายดี FC แฟนคลับทุกท่าน มาพบมาพ้อกันคลิปนี้ จะพาทุกท่านเนาะ ไปไขข้อข้องใจ ไปอธิบายให้มันชัดเจนเกี่ยวข้องกับเรื่องราวภายในถ้ำ หลังจากที่เห็นอาจารย์ติงลีกับตุนตายไลฟ์สดมื้อวานนี้ เฮาก็จับใจความได้หลายวรรคได้หลายตอนท่านผู้ชม ซึ่งตอนหนึ่งอาจารย์ติงลีก็มีความสนใจว่าถ้ำแห่งนี้นี่ คนฮู้มาดนแล้วหรือบ่ ชาวบ้านพันไซกับชาวบ้านผะใหญ่นี่นะ พากันเข้าไปเอาดนนานมาเพียงใดแล้ว น้องตายก็บอกว่า ชาวบ้านของน้องตายนี่นะ เข้าไปในถ้ำนี่ หรือว่าฮู้ว่าในถ้ำนี่มีสมบัติ เพียงแต่ประมาณ 1 ปีที่ผ่านมานี่เอง บ่ได้ดน บ่ได้ดนเนาะ 1 ปีที่ผ่านมา หลังจากฮู้แล้ว จึงพากันเข้าไปเอา อาจารย์ติงลีก็สงสัยว่า อ้าว ซั่นคือว่าได้ยินว่ามีคนอื่นเข้ามาเอาหลายเทื่อแล้ว ว่าซั่นเด้ ทางน้องตายก็ว่า แต่ก่อนมันมีคนชนเผ่าม้งอยู่บ้านอื่น บ่ได้อยู่บริเวณบ้านเขานี่ ห่างจากบ้านเขาประมาณ 6-7 หลักพุ้นน่ะ หมายความว่าเป็นคนท้องถิ่นอื่นบ้านอื่น เข้ามาพบมาพ้อ แล้วก็มาเอาหลายครั้งหลายเทื่อหลายปีแล้ว หลังจากนั้นชาวบ้านจึงมาพบมาพ้อ แต่ก่อนคนพื้นที่ก็บ่ฮู้ได้ว่าอยู่นี่มันมีอุโมงค์เข้าไปแล้วไปเจอโถงถ้ำ มีทรัพย์สมบัติอยู่ทางด้านใน ว่าซั่นเด้ ท่านผู้ชมเอ้ย โอ้โหย รายละเอียดจะเป็นแนวใด ไปฟังจากปากตุนตายพร้อมๆ กันเลย จะละเอียดยิบ ท่านผู้ชมไปฟังเลย ตาย เข้าถ้ำนี่จักเทื่อแล้ว โอ้ หลายเทื่อแล้วอาจารย์ นับบ่ได้แล้ว อาจารย์เข้าถ้ำ เข้าไปหาเจียบ่ ไปหาเจีย เออ เข้าไปหาเจีย อันเข้าไปเลิกสุดเนี่ย ฮอดหม่องใด ฮอดหม่องห้าคนนั่นอยู่บ่ กายไปอีกอาจารย์ กายไปอีก อันกายไปจักเมตร ประมาณ 20-30 เมตรนี่แหละ 20-30 เมตร ซึ่ง 20-30 เมตรเนี่ย ถ้ากายหม่องห้าคนอยู่นั่น มันจะเป็นพื้นที่เป้าหมายการค้นหาที่พวกเขาวางแผนไว้จะไปค้นหาสองคนเลย แต่ว่าน้ำมันท่วมไปตั้งแต่รอยต่อโถง 4 ไปหาโถง 5 จังซี้นะ โถง 5 ไปโถง 6 นี่ก็ โอ้ ยาก ฮะ โถง 5 คันไปฮอดโถง 5 นี่ สิลงไปโถง 6 นี่ยากเลยครับ แม่น บัดนี้บอกง่ายว่าตายเนี่ยเป็นคนที่เข้าไปแล้วชินกับฮูนี่ ถ้ำนี่พอสมควรเนาะ แม่นบ่ตาย แม่น เออ แล้วฮู้กฎบ่ว่า ปกติแล้วถ้าหน้าฝนเขาจะบ่เข้าถ้ำกัน ฮู้กฎบ่ แล้วเป็นหยังคือพากันเข้าไป แต่ว่าน้องก็บ่ได้เข้าเลยจ้ะ ฝนตกน้องก็เซาเลย เออ แล้วก่อนหน้านี้น่ะ มันเคยเกิดเหตุการณ์นั่น คนเข้าไปในถ้ำแล้วฝนตกมาแบบนี้มาก่อนบ่ แล้วหนีรอดมาได้ เคยเกิดบ่ อาจารย์ แบบคน ยับเข้าไปใกล้ๆ เขาเจ้าบ่ได้ยิน คนบ้านนอกนี่เขาก็หาก็เริ่มมาฮู้เด้ ว่าฮูตัวนี้มันมีคำหั่นนะ แน่ ไปบอกว่าไม่ได้เจีย เออ บ่มีคำ ไม่มีเจีย มันทันหมดเจีย เออ เจียคำ ฮะ กำมะถัน เออ กำมะถัน เออ เจียเหลือง เจียเหลือง เออ แต่ว่าเขาก็หากะเริ่มมาฮู้เด้อาจารย์ ฮะ ฮู้ตัวนี้เขาก็หาแบบไทบ้านนั่นน่ะ เขาก็หากะเห็น เออ เพราะว่าแต่ก่อนคือสิแม่นแบบหม่องมันปิดลับ เออ นี่ไทบ้านเขาก็ยังบ่ฮู้ เออ จนกว่าเขามาเห็นคนไป เออ แล้วเขาก็นำไป แล้วเขาจึงฮู้ว่าหม่องนี้เขาไปเอาเจียเหลือง เออ เจียเหลือง เออ เออ อันผู้ใด ไอ้เขาไปค้นพบฮูนี่เนี่ย ได้จักปีแล้ว ไทบ้านบ่ โดย แม่น ยังบ่ฮอดปีอะนะ ฮะ ยังบ่ฮอดปี เพราะว่าเขาเอาก่อนมาโดนเติบแล้ว แล้วไทบ้านนั่นเขาจึงไปเห็นน่ะนะ เขาเอามาก่อนโดนเติบ หมายถึงว่าคนข้างนอกพื้นที่ แม่น เขาไปแม่นบ่ แม่น เออ แล้วแสดงว่าไทบ้านเนี่ย หากะฮู้ หากะฮู้ แม่น คนทางใดมาพ้อ คันว่าคนทางใดมาพ้อนี่ น้องก็บ่ฮู้คือกันนะ คนม้งแม่นบ่ คนม้งแม่นบ่ แม่น แน่ คนอยู่น้ำซาด ฮะ คนอยู่น้ำซาด คนน้ำซาด เขาเจ้าเป็นกะมูบ่ หรือเป็นคนม้ง เป็นคนม้ง คนม้ง แล้วจั่งใดคนคือได้มาฮู้ว่าคนม้งเนี่ย เขาไปพ้อฮู อันนี้น้องก็บ่ฮู้คือกันนะ เพราะว่าน้องก็หากะมาเริ่มคือแบบไทบ้านเขาไปเอาอะนะ ถ้าอาจารย์ตอบแม่นสิบ่กินข้าว 3 มื้อ สาธุเด้อ อินทร์พรหมยมยักษ์ ท้าวจตุโลกบาลทั้งสี่ ผีสางนางไม้เทวดา เป็นสัก เห็นบ่ทุกคนเนาะ มันเป็นเรื่องที่ซับซ้อนสมพอดอกว่านะ อยู่ในถ้ำนี่จึงไปพบโครงกระดูก เถ้ากระดูกอีหยังต่างๆ จนมีอันนั้นเขาเอิ้นว่าแร่ทองคำเกาะติดตามกระดงกระดูก นั่นหมายความว่าตั้งแต่กี้แต่ก่อนต้องมีคนพบถ้ำแห่งนี้แล้ว ต้องมีคนเข้าไปเอาคำหลายปีแล้วแหละ บ่แม่นแต่เฉพาะปีเดียวนี่เนาะ เออ ต้องมีคนเคยเข้าไปแล้ว มีคนเสียชีวิตอยู่หั่น 100 เปอร์เซ็นต์ จึงชาวบ้านพันไซกับชาวบ้านพระน้ำพร้าวหรือพระใหญ่แหละ มาฮู้เมื่อประมาณปีหนึ่งเศษๆ นี่ แล้วเขาก็ตามเข้าไป แล้วเขาก็ไปเจอเหตุการณ์แบบนี้คือกัน ติดถ้ำออกมาบ่ได้คือกัน คันกรณีว่าบ่มีคนไป ก็คงจะบ่มีเถ้ากระดูกอยู่ทางด้านในนั่นหรอกท่านผู้ชม เออ บัดนี้คนที่เข้าไปก่อนหน้านั้นเนาะ คนที่เข้าไปก่อนหน้านั้น โลกโซเชียลมันก็ยังบ่ทันบูม มันก็ยังบ่ทันไวเทื่อ และอันนี้อีกอย่างเข้าไปแบบซี่น่ะ ไปเอาทรัพย์สมบัติบัดนี้ คือมันผิดกฎอยู่แล้ว ผิดกฎหมายอยู่แล้ว เขาก็เลยบ่อยากเว้า บ่อยากแจ้ง บ่อยากนู่นนี่นั่น หายก็หายไปเลยนะ สมัยแต่กี้มันน่าจะเป็นแบบนี้นะท่านผู้ชมเอ้ย โอ้โห ท่านผู้ชม เฮ้ย แสดงว่าเก่ง คนที่ค้นพบถ้ำแห่งนี้เก่งท่านผู้ชม เออ อันนี้ก็คือเรื่องราวเนาะ ล่าสุดที่เกี่ยวข้องกับถ้ำแห่งนี้ ที่ไปที่มาจากปากของตุ่นต่ายท่านผู้ชม เดี๋ยวคลิปหน้าค่อยมีข้อมูลข่าวสารมาจาก FC แฟนคลับที่เขาเจ้ามาคอมเมนต์ น่าจะเกี่ยวข้องกับถ้ำแห่งนี้หรือบ่ท่านผู้ชมเอ้ย เกี่ยวข้องกับสิ่งลี้ลับ หรืออาจจะเป็นถ้ำแห่งอื่น เดี๋ยวค่อยสิมาเว้าสู่ฟังในคลิปหน้า สำหรับคลิปนี้ให้ทุกคนกดไลค์กดแชร์ไปหลายๆ ที่สำคัญอย่ากดข้ามโฆษณาเนาะ ผู้ใดฟังแล้วมีความคิดความเห็นคือแนวใด ก็ให้แลกเปลี่ยนบทเรียนนำกันมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี